저는 소개받은 그 전담팀의 정형외과 전문의 장작이라고 합니다. SNU 서울병원에서 왔고요. 오늘 말씀드릴 내용에 대해서 설명을 좀 드리자면 좀 더 구체적으로 무릎 인공관절에 대해서 얘기를 해드리려고 하는데, 저한테 이제 오셨던 어머님이세요. 70대이셨고 걷기가 힘들고 계단은 아예 엄두가 안 나는 거죠. 엑스레이는 이렇게 퇴행성 관절염이 심하고 다리 모양도 오다리가 심하셨어요. 그래서 수술 과정을 거쳐서 이렇게 수술을 해서 이렇게 다리도 똑바로 맞추고 인공관절. 맨 왼쪽에 1번 같은 경우는 인공관절을 해드린 분이었고, 2번은 전방 십자인대랑 연골판에 대한 수술을 관절 내시경으로 한 거예요. 3번은 졸골술이라고 해서 뼈를 세우는 수술을 하고, 카티스템이라고 해서 연골을 재생시키는 수술을 했어요. 퇴행성 관절염의 수술이라는 게 무조건 인공관절만 말하는 건 아니고, 인공관절을 하지 않기 위해서 또는 최대한 시간을 끌어보기 위해서 하는 그런 과정 수술도 있다라는 그런 말씀을 드리기 위해서 이 슬라이드를 꺼내왔고요. 결국에는 퇴행성 관절염의 발생과 악화를 막는 노력이 치료의 이제 핵심적인 내용이 되고, 어떤 시기에 어떤 치료를 해야 될 것인가. 염증 치료들은 많이 하세요. 많이 받으시고. 근데 그런 것뿐만이 아니라 다리 근육을 튼튼하게 만드는 운동 치료가 중요하다는 말씀을 드리는 게 오늘 제 내용의 핵심 내용이 되겠습니다. 그런 운동 치료라는 거는 많이 걷거나 그런 게 아니고 근육 강화 운동을 하는 거예요. 이렇게 무릎 인공관절이 필요한 분들은 제가 잘 해드리고, 무릎 인공관절까지 안 해도 되는 분들은 어떻게든 안 할 수 있게 해드리고, 저의 이제 진료 치료 내용이 핵심입니다. 무릎 인공관절을 하더라도 되도록이면은 조금이라도 더 원래 관절을 살리려고 좀 노력을 합니다. 퇴행성 관절염은 가장 중요한 핵심 내용은 연골과 염증, 이 두 가지 말이 중요해요. 그래서 그 연골에 또 그 주변에 뼈, 근육, 인대, 활액막 등등의 퇴행성 변화가 나타나면서 염증 반응이 생겨요. 퇴행성 관절염이 있을 때 시간이 지날수록 점점점 이렇게 관절 간격이 좁아지고, 이 속에 연골이 닳아지는 게 핵심 내용이지만 연골판도 찢어지고 인대도 다치고 염증도 더 심하게 오고 이렇게 진행을 하게 돼요. 관절염에서 염증 치료하면 제일 먼저 여러분들께서 생각하시는 거는 약이죠. 그 다음에 무릎 주사죠. 그거 외에도 겔이나 파스, 물리치료, 충격파 레이저 같은 것들, 또 심지어는 도수운동 치료 이런 것도 염증 치료에 도움이 됩니다. 퇴행성 관절염의 치료를 초기, 중기, 말기로 나눠가지고 초기에는 심한 운동을 줄이고 도움이 되는 운동을 늘리는 게 중요합니다. 체중은 줄이고 규칙적으로 운동하고 근력을 강화하고, 도수운동 치료에서 중요한 거는 대퇴사두근 등척성 수축 운동과 하지 직거상 운동, 제가 항상 제일 강조하는 두 가지 운동입니다. 이 두 가지를 꾸준히 해주시면은 많은 좋은 어떤 일들이 있을 겁니다. 수술은 중기에서 이제 필요할 때 수술할 수는 있지만 무조건 수술을 해야 되거나 그런 건 아니고, 보통 주사 얘기를 하면 스테로이드 뼈 주사에 대한 걱정들을 많이 하시는데, 스테로이드 주사는 필요할 때 할 수도 있는 건데 너무 이렇게 안 좋은 소문에 이렇게 이 스테로이드 주사가 좀 억울한 성이 아닌가 생각이 드는데, 그런 걸 잘 상의하면서 맞으면 되지 않을까 생각이 듭니다. 보통 말하는 이런 LG의 시노비안 같은 걸 포함한 이런 연골 주사들은 염증을 가라앉히고 연골을 보호하는, 또 윤활 작용을 해서 이렇게 부드럽게 만드는 그런 목적으로 쓰이는데, 그 외에도 여러 가지 주사들이 이렇게 있는데 주로는 염증과 통증을 가라앉히는 목적입니다. 관절 주사는. 수술에 대한 얘기를 하자면 아까 말씀드린 대로 이렇게 여러 가지가 있는데, 수술은 당연히 급성 효과도 있어야 되고 장기적인 효과도 있어야 되겠죠. 그래서 이런 퇴행성 관절염의 측면에 있어서는 종결 수술보다는 과정 수술인 경우가 많다는 거죠. 그래서 관절경 수술이든 연골 재생 치료 수술이든 절골 수술이든 서로 겹치기도 하고 같이 하기도 하고, 그래서 뭐 이런 것도 있습니다. 골수 줄기세포 주사 수술이라고 해서 이거는 안타깝게도 많이 진행된 관절염에서는 효과가 떨어지기 때문에 아주 많이 심하지 않은 퇴행성 관절염일 때 그때 저는 이제 해드리고 있습니다. 많이 진행된 퇴행성 관절염, 그럴 때는 인공관절을 생각을 해야 되겠죠. 원래 하는 전통적인 수술 방식은 이렇게 해요. 최근에 저는 특히 저희 SNU 서울병원에서 저 같은 경우는 로봇을 이용해서 중간 과정에서 더 정확도와 정밀도를 높일 수가 있고, 물론 로봇으로 해야만 훨씬 정확하고 손으로 하면 부정확하다, 그렇지 않아요.
정확하게 하고 있지만 그거를 조금 더 정확하게 해서 실제로 지금까지 나오는 많은 논문들이 수술 끝난 다음에 로봇 수술로 할 때가 손만 가지고 할 때보다 급성 출혈과 통증과 그런 것들이 더 적어서 급성기에 재활하기가 편하다라고 나와 있는 게 사실이에요. 그래서 뭐 이런 식으로 좋은 기능을 가지고 오래 쓰실 수 있게 하기 위해서 로봇 수술을 저한테 많이 하고 있고요. 또 다른 분이세요. 60대시고 무릎에 내측이 주로 아프시고 엑스레이에서 보시면은 무릎이 딱 붙은 정도는 아니에요. 근데 사실은 MRI를 찍어보니까 많이 벗겨져 있긴 하시던데요. 많이 심하시겠네요. 그리고 오다리가 그렇게까지 심하지는 않으세요. 그래서 이런 경우에도 내측 부분 인공관절을 하기로 했어요. 관절을 보존하는 방법 중에 하나겠죠. 로봇을 이용한 이런 방식으로 계획을 세우고 수술 중에 이렇게 해서 왼쪽 다리를 이렇게 오른쪽처럼 부분 인공관절을 해드린 그런 경우입니다. 모든 과정에서 최상의 선택을 하려고 하고 적극적으로 재활에 개입하고 개개인에 맞춤 인공관절과 수술 방법을 동원해서 최선을 다해서 수술을 하고 있습니다. 뿐만 아니라 저희 병원에서는 이 인공관절 수술 프로그램이 수술 후 회복 증진 프로그램이 잘 돼 있어서 여러분들의 건강을 위해서 최선을 다해서 노력을 하고 있습니다. 제 오늘 강의는 여기까지고요. 많이 궁금한 것들 많으실 텐데 혹시 질문사항 있으시면 제가 아는 선에서 좀 열심히 대답을 해드려보도록 하겠습니다.